พี่น้อง มื้อนี้มาเลาะป่าอีกแล้วจ้า มาเก็บเห็ดตามเคยพี่น้อง คนเคยเก็บ เพิ่งจะเข้ามาจ้ะ ใบตอง ลงใบตองปิดพี่น้อง พี่น้อง ใบตองปิดเลย ขาใหญ่ ปุ๊ปุ๊ติปิ ยายซื้อโทรศัพท์ใหม่แล้ว พ่อใหญ่ยังบ่สอนวิธีเอาเข้ายูทูบให้ยายอยู่ ยายบ่ไปตัดบ้านดอกพี่น้อง ยายสิเอาเชื้อมันไว้นี่ สูตรใครก็สูตรมันนะคะ สูตรดิฉันนี่ต้องตัดเอาไว้ค่ะ กลัวสิเป็นสตอเนาะ คือนี่ยังก็สตอเชื้อเห็ดนั่นไหม ยายมั่นใจแบบนี้ ส่วนสิเกิดสตอได้ ใช้เวลา มันนานเกินไป มีแต่ฮอยกวางแหละพี่น้อง มาเตะกวางหลายๆ เด้ มื้อวานก็เห็นลูกน้อยกวาง ฮ้องหาแม่ มันสิเข้ามาหายายแหม ฮ้องแอ้ๆ พะนะ ยายก็ฮ้องตอบ มันคิดว่าแม่ มันก็ย่างเข้ามาเลยสองก้าว ยืนเบิ่ง ว่าบ่แม่นแม่ของแล่นว่าซั่น ยายบ่อยากให้พ่อใหญ่เข้ามา ลาวบ่ค่อยเห็นเห็ด ลาวย่างเหยียบเห็ดแหมพี่น้อง ย้านลาวย่างเหยียบเห็ด เดี๋ยวนี้ลาวไปตัดไม้แล้ว โทรเอา ยายสิไปช้าๆ เด้อจ้ะ ขอโทษหลายๆ พี่น้องเอ้ย ตาลาย ยายก็รู้อยู่ว่ามันบ่ชัดเนาะจ้ะ งามเนาะพี่น้อง บ่อมน้ำเด้ ส่ำนี้แหละกินแซ่บ ป่านี่มีคนรู้จักเห็ด มีคนรู้จักเห็ดนำยายอยู่เด้อ ป่า มีป่าเดียว ป่าเห็ดอัน เห็ดเหลืองนี่ มีคนรู้จักนำยายอยู่ ฝรั่ง เพิ่นมาเอาซุปี เบิ่งเห็ด เห็ดเผิ้ง มื้อวานยายมานี่ ยายบ่เห็น เห็นบ่ หาเห็ดนี่มันต้องใจเย็นๆ นี่ มื้อวานแล่นว่าซั่น เข้ามาบ่หันเด้อพี่น้อง อันนี้แม่นเห็ดเผิ้ง ยายเข้ามาว่าไงเนี่ย ยายสิเอาไปตาก ตากแห้ง ผู้ลางคนเพิ่นก็ว่าบ่รู้สิเฮ็ดหยัง ยายสิบอกเด้อ เห็ดตากแห้ง เห็ดเผิ้ง แต่กี้ยายก็บ่มักว่าสิเอาไปเฮ็ดจั่งใด เพิ่นตุ๋นใส่เนื้อกวางเนื้อหมู โทรศัพท์ โทรศัพท์ผู้ใดบุ ยายสิไปตากแห้ง โทรศัพท์มากวนคำเว้ายาย ยายลืมเว้าซ้ำ ไปตากแห้ง หอมๆ ตุ๋นใส่เนื้อ ใส่กวาง ใส่เป็ด แฮ่งแซ่บพี่น้อง ตุ๋นเอา เห็ดแห้ง ตุ๋น เห็ดเผิ้งแห้ง หอมๆ เลย แช่น้ำแล้วก็บีบน้ำมันออก มันค่อยบ่ขม เบิ่ง มื้อวานมานี่ล่ะ บ่เห็นพี่น้อง เอาไปตากแห้ง ตุ๋นเด้อพี่น้อง ตุ๋นใส่เนื้อกวาง เนื้อหมูป่า ตุ๋น แซ่บจ้า เอา ยายลืมดอกหนึ่งอยู่นี่ จั่งซี้ล่ะ มันดอกสีดำ ยายเลยบ่เห็น เห็ดเผิ้งอันเนี้ยหวานกรอบดีดี ยายมานี่เด้อ วานบ่เห็น บัดนี้เห็ดเผิ้งอันนี้สิออกเด้บัดนี้ เนี่ย เห็ดเผิ้งดำเนี่ย กรอบๆ ฝรั่งนี่มักหลาย มันกรอบ มันแข็ง หอมเห็ด ได้กลิ่นเห็ด ผู้ใดเป็นคือยายบ่ อันนี้ก็เห็ดเหลืองเลยพี่น้อง เห็นบ่ ตุ๊ปูติปิ อีปูอีปิ ส่ำนี้เนาะจ้ะ ให้ยายย่างเลาะเบิ่งก่อน เพิ่นมีบ่ มันสิโดนนะ เห็นบ่ เข้ามาได้ส่ำนี้ล่ะพี่น้อง จบคลิปส่ำนี้เนาะจ้ะ พ้อกันคลิปใหม่เนาะพี่น้อง สวัสดีจ้า